อ๋อยมีสู้ไปมาต้องอักเนี่ยยมีสู้แต่นี่คือจุดการสายเชนตามจากเพจเฟซบุ๊กกีฬาเดลี่อธิษฐานเพจเฟซบุ๊กสำนับสปอร์ตให้ที่บ้านไงนี่คือยมยีประดาวเรื่องสำคัญแต่เรื่องปีประเพียบบอกคุณขมายำลงโควิดนี่ให้เมียนเรื่องราวมาจำนวนเทียบแปะปอนบาดเจ็บแปะปอนประดาวไอ้เซ็งเซ็งคุณขมายำเซ็งเซ็งที่กับโจรมันได้ខ្ញុំសូមពេលសៀតែបន្តិចទេប្រិមិត្តដើម្បីងាយស្រួលចង់បងប្អូនជួយសៀទាំងអស់គ្នាណាបាទប្រធានបទខ្ញុំជំរាបជូនម្ដងទៀតគឺប្រជាប្រិយភាពរបស់គុណខ្មែរយើងនៅពេលបច្ចុប្បន្នហើយអរគុណដល់វិង288លោកអ្នកចង់បើកណនីជាមួយវិញ288អាចតាក់ទងទៅលេខទូរស័ព្ទហ្នឹងឬក៏ចុច link បាទចុច link ដែលខ្ញុំបាទនឹងទម្លាក់ជូនក្រោយ line ណាពេលចប់ line បន្តិចទៀតខ្ញុំនឹងទម្លាក់ link ជូនដល់ប្រិមិត្តយើងពាក់ព័ន្ធទៅនឹង288ហ្នឹងឲ្យជួយចូលឈ្មោះផងបងប្អូនដែលចូលចិត្តចូលចិត្តកាទៀវកាហ្វេអីតាម online ហ្នឹងបាទអញ្ជើញបាទមានហ្គេមច្រើនប្រភេទបាទខ្ញុំបាច់រៀបរាប់បងប្អូនចូលទៅឃើញហើយបាទអញ្ចឹងអ្វីដែលត្រូវធ្វើពេលនេះគឺជួយ share ម្នាក់មួយដើម្បីឲ្យមានអ្នកមើលច្រើន sponsor សុបាយចិត្តសំណប់នេះមានលុយបន្តិចតួចអាចដើម្បីធ្វើការងារពាក់ព័ន្ធនឹងកីឡាបន្តាគុណខ្មែរដែរកីឡាហើយឥឡូវបច្ចុប្បន្នដែលខ្ញុំកំពុងតែធ្វើនឹងគឺបាល់ទះនឹងគុណខ្មែររបស់យើងនេះហើយបើសិនបើវិសាលភាពវាចេះតែទៅមុខទៀតគឺខ្ញុំក៏នឹងធ្វើអ្វីច្រើនជាងនឹងទៀតដែរប៉ុន្តែដូចតែប្រិមិត្តបានដឹងយើងចាប់ផ្ដើមពីមានលុយសិនបើយើងអត់លុយយើងធ្វើអីមិនកើតទេអីក៏មកអួតថាតើយើងអាចធ្វើបានបើអត់លុយនេះក៏មិនខំស្អីក៏ធ្វើមិនបានដែរប្រសិនបើគ្មានលុយសែនរ៉ាដេតជំរាបសួរបងសួស្ដីឆ្នាំថ្មីហ្នឹងហើយរ៉ាដេតអរគុណច្រើនអូនសុខសប្បាយរ៉ាដេតបានឃើញការវាយបោះអូរ៉ាដេតមកចូលមើលប្រហែលជាធ្លាប់ឃើញការវិភាគបោះបងខ្លះកន្លងមកតាក់ទងនឹងរ៉ាដេតវាយជាមួយនឹងរិនដេវីតបាទប៉ុន្តែរ៉ាដេតដោយសារមានលបោះពេលវឹកហាត់ចឹងអត់បានវាយបើជំនួសដោយវ៉ាន់វឿនហើយរិនដេវីតទប់វ៉ាន់វឿនបានទេមុននឹងនិយាយពីទៅឡាយបាល់មែនបងទៅ KT បាត់ហ្នឹងហើយទៅឡាយបាល់មុននិយាយពីប្រជាប្រិយភាពបដាល់របស់យើងណាប្រិមិត្តតើប្រជាប្រិយភាពរបស់គុណខ្មែររបស់យើងខ្ញុំសូមនិយាយអំពីរ៉ិនដេវីតនិងវ៉ាន់វឿនបន្តិចទៅតាមពិតដេវីតគាត់ល្អប៉ុន្តែគាត់ល្អគាត់នៅខ្ចីគាត់នៅខ្ចីមិនខ្ចីក្បាច់អីទេដូចថាខ្ចីរៀងរកបន្តិចដេវីតរៀងរកបន្តិចពេលដែលប៉ះគេល្អបាទពេលដែលប៉ះគេល្អរកខ្ញុំស្លាប់ឃើញគាត់វាយពីរដងឲ្យប៉ះអ្នកល្អខ្ញុំមើលទីហោដូចជាប៉ះអូននៅ911នេះចង់ផ្លេចឈ្មោះវាយខ្សែក្បាត់គីឡូ54ហ្នឹងអីខ្ញុំចង់យ៉ាប់វាយគឺរ៉េនដេវីតហ្នឹងក៏មិនសូវហ៊ានដែរខេមចាន់បាទប៉ះខេមចាន់ហើយដល់ពេលវាយជាមួយវ៉ាន់វឿននៅថោនកន្លងមកហ្នឹងក៏អញ្ចឹងទៀតប៉ះគេនៅល្អក៏រសើតមកប៉ះនៅសៀនស៊ីអាទិត្យមុននេះចុងអាទិត្យមុននេះគឺដូចគ្នាទៀតពេលដែលប៉ះគេល្អគឺគាត់វាយអីអត់ចាញ់បាទបងអធិស្ឋានចំណុចខ្សោយគុណខ្មែរមានអ្វីខ្លះបានតាមគេមិនសូវទាន់ខ្ញុំនឹងយករឿងនេះទៅបង្កើតប្រធានបទមួយទៀតបាទអ៊ីវប៊ុនរិទ្ធអរគុណច្រើនហើយមុននឹងនិយាយដល់មកអញ្ចឹងមិញអ្វីដែលខ្ញុំឃើញគឺដេវីតគាត់ខ្ចីហើយគាត់ពេលដែលប៉ះគេល្អគាត់មិនសូវហ៊ានបាទពេលដែលប៉ះគេល្អគាត់អត់សូវហ៊ានអញ្ចឹងវាជាចំណុចខ្សោយមួយរបស់គាត់ដែលវាយជាមួយអ្នកខ្លាំងៗអញ្ចឹងត្រូវបដោះគំនិតគាត់តិចក្បាច់មានអីមានហើយនិយាយទៅគាត់មានមកចប់ហើយខ្វះតែចំណុចនឹងមួយដែលអ្វីដែលខ្ញុំឃើញគឺចំណុចហ្នឹងហើយចំណុចហ្នឹងសំខាន់ណានិយាយអ្នកបដាល់បើអត់ហ៊ានទេអត់អាចធ្វើអ្នកបដាល់បានទេបាទសំខាន់ពុតឆន្ទៈមោះមុតនឹងឯងហ៊ានវាយគេហើយខ្ញុំនិយាយម្ដងទៀតខ្ញុំអត់មានបើកឡានទេខ្ញុំជិះឡានទេប្រិមមណាខ្ញុំអត់បើកឡានទេខ្ញុំជិះឡានទេមកស៊ីវថែនពូខ្ញុំធ្លាប់ឃើញពូមកហាងល្អល្អលក់កាមេរ៉ាអូហ្នឹងហើយហ្នឹងបាទ
โอ้อ่างไงยังตือสงสัยยังตือถือแต่หาไม่นังไงอ่ะโอนุทัศน์ก่อนล่ะบ่เอาคนเฉินโอนเอาคนเฉินจันท้ากดบากล้านไงนั่งแต่ลายปีกูเนาะไงนั่งลายนู่เฮงๆมีรถพองลายนู่ตารางบองชมาพองจังเปรมได้โจชัดบ่เตี้ยประกอบจีบานมือจังบุญยัยดอลตาโปรเจปริพิบบอกคุณขมาลองโควิดนี้ล้างดอยจมหน่อยนะหรือก็ทัดนักน้องจมหน่อยนะขวัดส้มอันนี้จะมีชุมบองโอนยังได้จองสโลกโลนะเดี๋ยวมีชิดคลังจะอันจองสโลกโลไอติงไตสำหรับเรียงแบล็กทีเยอะตัวเตียนบ้านไตสำหรับเรียงแบล็กทีนี้คือมากระป๋องกาฟิมุนไซสับดอลล่าอะไรนี่โปรโมชั่นพิเศษคือลุ่นชุนมากระป๋องไตสามสับพรัมดอลล่าเต้ฟรีเดลิเวอรี่สำหรับสายสมาร์ทสปิโรนาซูเปอร์ฟู้ดคือช่วยบ้านสำหรับเนี่ยดำเนินจุ่มงื้อกบแปะปะเวียนหรือดงบาดหรือดงชมมอกกาปีจุ่มงื้อมาฮาริกหายช็อตหนึ่งโรคสตรีต่างหลายบาดช็อตหนึ่งโรคสตรีต่างหลายบาดจังบองปอนยื่นดำเนินปัญหาโดยเรียบรอบขังเหลือหายปัญหาเศร้ากระเลียนประปวนกาปีริงกายจอกเศร้าคอมเพล็กต์ตัวเตียนสายสมาร์ทสปิโรลีนาเลยตุสับเตียงสายสมอสปิโรนะเตียงใต้สำหรับเรียงแบล็กทีเลยตุสับเตียงต้องคือโซนดับมุ้ยผมบุญจัดผมเปิลมาลอยมาไปใบโซนดับมุ้ยผมบุญจัดผมเปิลมาลอยมาไปใบเลยนี่ส่งใบแต่จันท้าก็ประกาศได้เต้าได้จันท้าก็ประกาศผมเปิลเก้าบุญมาลอยไปใบมาดองเก้าบุญมาลอยไปใบยัยได้ก็อัดมือมองแล้วนี่เอาจำโซนดับมุ้ยผมบุญจัดผมเปิลมาลอยมาไปใบโซนดับมุ้ยปมบุญจัดผมเปิลมาลอยมาไพ่ใบสำหรับลูกเนี่ยได้จองติงสายสมอสฟิโรนาซูเปอร์ฟู้ดก็โดยเชียร์ไต่สำหรับเรื่องแบล็กที่ให้จองไซต์พนิจกรรมตามระยะเว็บไซต์เกลาเดลี่ก็โดยจะเพจเฟซบุ๊กเกลาเดลี่ก็เลยโทรศัพท์หนึ่งบุญเนี่ยได้อันนี้ดอลมองได้เตรียมใจหายเอาไว้ได้เขี้ยวมือเคืองบรรทัดปีบัดประดาลเนื้อเพียนอันโดยจีบานปีใบตัดนี้เอาไว้ได้เขี้ยวมือเคืองจมเล็กโลคลังเหม็นเต้นคือการจับกู้ตามมันดาสถานีตรุตุหะมิ้นและคณะละอประสาเชียงมุนปีมุนนั่งแมนทำมันละอ้อได้ละอ้อได้ป้นแต่หาได้บ้านจากย่อมใหญ่ท่าฮึ่มบรรทออปีเพียนอันบัดบรรทออปีปอลเลยตามบัดการจับกู้ตามสถานีตรุตุเซมเซย์อย่างไรนี่ยงคืนแต่ละอ้อละอ้อใหญ่ได้ชัดเบอร์ชัดย่อมก็อาปนังหรือก็เลือกฟันเนียนติงตัวมูลฮัดดอยซาแต่ชกไว้ปลิดปรามอดบุญกูไออดผมไปเนี่ยชกไว้เพียนอันอดบุญกูได้อดผมไปเนี่ยอันจังดับผมมวยเนี่ยมีนเอากะไว้เนื้อตู้ตู้เซ็งเซ็งอันจังเอาไว้เด็กชมเมื่อคืนจำนวนไปจำนวนนั้นคือหัวไงนี่ยื่นควักกีฬาโก้อันจังให้บานเปียกละกีฬาตะกีฬาโก้ดาราดาราโดยซักควักกีฬาโก้นั่นเองอันจังเพื่อเอากาประกวดนั้นเปียกละคืนดาราดาราเลยนี่ปีใบอัดตัดจงกราวเนี่ยบานปีใบอัดตัดจงกราวนี่บ่าหัวเพียนอันชกจงไข่มวยบ่าชุบจองไข่มุ้ยไอ้ต่อไปไข่ปีนี้ยังบานอาจจะตีได้โจใบอย่างตัดเยอะนะบุญนะจังยังเคยการจับกู้ละอ้อยจังวันนั้นเปรมบัดมาสิวอันปูปูอะไรกันเนี่ยปูบาเมียนักกะจงจองไอ้เพียนอันกู้กองระเด็ดเชียวมุ้ยหนึ่งเรื่องเดวิดอาจจะยังมาจับไอ้กูนั่นปอบเซนจับจับเบอร์สันไปยังเมียนมีนประดาวไว้ก็ยอมมาจับพวกยอมกระทาไว้ไม่ก้มชนเนี่ยเดวิดได้ไว้ไม่ก้มชนเนี่ยหาแซนระเดดได้บ่าลายดักดักโอ้สองสายอินเทอร์เน็ตนั่งเชียงใหม่ก็ทลายดักดักปัดยอมยอมมือเดือดไอ้ฝั่งนั้นนี่นะมือยอมมือหลุดไอ้ไปยื่นดังหลุดไอ้ตามไปยื่นไปปนอินเทอร์เน็ตด้วยซื้อหน่อยกดปริมันยังถัดได้เหมือนทะเลน้ำมือนะทะเลซอฮาสบิปัญหาไอ้ยาแล้วนี่ปริมันอินเทอร์เน็ตมีนลังไปเนี่ยอินเทอร์เน็ตมีนลังไปเนี่ยจังอ่ะไว้เด็กชมเคยนั่นคือจำนวนไว้จำเมียนนั่นคือปฏิญาณนั่นคือจับกูหล่อบาดยังบ๊อบเซฟเซนต์นักอ่านจับกูหล่อแต่จำนวนเอาไว้จำเมียนปริมันโดยซาแต่ยังดังถึงอ่ะคือไทยยังอัศมีนกีฬาโกไว้กีฬาโกยังไต่แต่ได้แต่ชมกระทามาดอมมองนี่เนี่ยมือกุนขมายจับดำทุนกุนขมายให้บาลมรธาเพียนอันชุบดาลพี่นั้นสำระประดับประดาลเดซาเดรอสปอนเซอร์บานช่วงมือเคยทาแฟนกุนขมายประมาณชีห้าสับต่อหกสับพี่ร้อยเรียงทุนหนึ่งกุนขมาย
ยังดังต่อคะแนนท่าว่าไงโควิดนี่เกิดเอาโจมือในสถานีตุ๊กตัวเตะจังเตะไหลก่อหรือก่อสะไข่กำได้บางแห่งท่าแฟนปิ้งจัดประดาลปะปนาไอปะปนานั่นคือตามระยะการมือตามเฟซบุ๊กปนตายตัวเลขในการมือตามเฟซบุ๊กเละเละฮาวเลยหรือไปมาเละฮาวเลยหรือชมติฮอนสกสารตัดกล้องมาเนี่ยชมตัวคละลายนั่งอัดเลือดพรำรอยเนี่ยดิเนี่ยได้มือประดาลบาดเพกบอกสถานีตัวซ้ายนั่งอะเลือดอัดอัดเลือดใบรอยเนี่ยดิให้กูละอ๋อนั่งเคยมีปีเคปีเคนติงตัวจะหายมาสามัญอย่างมือเท้าเมียนใบเคนติงตัวใบเคนติงตัวนั่งก็กูตะบองได้จังเพื่อไอ้เข้มเตี้ยกาสันิทานบานถ่ากู้เกย์จับดามทุนตรวนนึ่งกีฬาโก้ดาวไว้ปัจจุบันเฮ้ยทุนตรวนกาไว้บอกว่าไว้มันอ๋อสมัติเพียบไว้มันซื้อละอ๋อมือกู้จับกู้ได้ให้ยงยมใหญ่ซาลังไว้ยมอัปตุขาจับกู้ตีปนตายดอยซาแต่ยังคว้าทุนเทียนกีฬาโก้จังเทือเอาไปเชียร์ไปเพียบการมือนั้นให้อะไรนี่คลายันหรือก็สปอนเซอร์เกี่ยมือตาตามือตาเฟซบุ๊กนั่งเต้เบอร์อันเมียนไอบัวเต้มือตัวยังเมียนไอบัวประมาณอันเมียนไอบัวเต้ตัวแต่จอสเวย์จอไอ้นั่งมาแค่บานมาดองไงนะบานปนตาไว้แต่เกี่ยวว่าเคยหนึ่งจะบานเพลงนึงกึ่งตามระยะการมือตามเฟซบุ๊กคอยเคลียร์ดาวยางกลุ่มฮุกแต่มาดองต่อไปเคลียร์ยางกลุ่มฮุกยอมเอาไปมัดยิงโบตลอดแต่เมื่อกาประกวดรบบสกที่อยู่มันเวงกาประกวดก้นขมายนะขนมสกกึ่งจับดามเคลียร์ประชีพประหยิบเอาไว้แต่เข้มเมื่อคืนนั่งเข้มเมื่อคืนไทยบักชมมือคืนข้อประมาช่วยปราบห้องปนใต้ปียกมันนี่เป็ดสกที่ไว้หนึ่งไทยไว้จมวยหนึ่งเสื้อใหญ่เนื้อมือเมียนระหดอประมาณดับประมวยเทบาดเมียนเทงมวยในขนมสกอตเยอร์ตะไลเนื้อมือระหดดอประมาณเจ็ดดับประมวยเทจังยังยกบกปิจารณาลางเวงถ้าทักกุนขมายไว้ขอเสียบเชื่อไปเพียบมูลหายไอจังเรียบรอบตึกชมกระทาปะหายจะอาจกู้ดอดาดาเป๊กไว้มันสร้างอสมัติเพียบบ่าให้โดยสาเกลากอยังติดจังบ่าวนื้อแต่ระเบียบนี้อมลองโควิดนี่นื้อแต่จังเทียดปีมุ่นชมทายุกเมียยุกไปบ่เกลากอคนขมายมาจำนวนปนตายประตูไปบานมือเคยจังชมทาปลอดสั้นบ่าวเนี่ยต้องอักเนียมมันปุ่งเรื่องล้วนเต้อนาคตอาจเคลียกราวหนึ่งเทียดมาตินปุ่มกระดากู้ธรรมดาเมียนเนี่ยมือดอลกู้ไอทีวีหายนี่เย่กับปิดบองรัดไอ้เล้าสกทีหนึ่งบนสกทีชุบเขี่ยไม่ได้บองปีนี้นี่ไว้ขึ้นบ้านปริมาตรกะโลหามเปิลไว้ขึ้นบ้านจังต่อไปยมเคยจังยมเจตบารมได้ท่าบายืงนื้อแต่ฟื้นโดยรอทั้งไงไปให้ชีปีบ้าบันเตจหายปีบ้าบันเตจหายบนใต้สำหรับยมขยมเมียนกุมนัดมวยชุนพวกขยมมันเห็นยัยท่าอันุสัยยมมาเรียนยัยพี่อันุสัยพวกขยมเหม็นถนัดดังน้อมให้ขยมเหม็นเนี่ยทุ่มเนี่ยไอ้ได้ขยมเมียนกุมนัดมวยให้กุมนัดนั่งเหม็นจังแต่ไปขยมมันเนี่ยไอ้แต่บอกไงแต่ปัดยมกัดเคยยุ้ยปันตายเนี่ยได้เลือกลางนั่งก็รอได้ลูกครูเนียงสิวท่ามุนการิยดาโควิดมุนการิยดาโควิดเป็นสหกรมเนื้อสกไทยคือกวาดทรวงยัยท่าไทยหัดไอ้เนื้อสังกับปัวกีไอไวอันตรายเชียดบ้านโดยเกิดเพื่อจัดไล่สะมวยปีใบบุญปรามกดเลือกล้างขยมก่อจดไล่กดมวยผัวเฟซบุ๊กเฟรนด์จมวยขณีย์จังยมทายยังดอลเมาคิดปีเรื่องนั่งเฮ้ยปนแต่สำรับขยมมาตอนอ้อยคิดการเพื่อจัดไล่สะน้อมกีฬาโกเมกปีกระอุโปรเตตี้ยมส้มยมสำรับยมส้มชุนยกบอลดอสถานีไฮสถานีได้สาพินอันนันเมียนปัดได้จังยมอันเมียนไอเตสนงปอดอสหปอนไอเตอันเมื่อไงลีโฮสุดาโยลไม่ได้จุโปกาไว้บอสกที่ยมมั่งจันทิ้งเจนยมหนึ่งใหญ่คือช่วงกระตัดทนเทียนกีฬาก็บอร์เตนในขนมสกเนี่ยก็เมียนมันตั้งเชียงเบอร์ตามช่วงรบมวยปีใบบุญปรามแต่นะเมียนมันตั้งเชียงประมาณสามสับเตอร์ห้าสับเนี่ยตีมีตัวนายกระดาบดาขมายังรอทั้งไงกรวนไตจับกู้ดังลาตพอลมุนตะไหอันนี้ให้ชี้จมนึกแต่ให้เฟอร์เอายืงเมียนปังฮะอันนั้นแกหาทางเจ๊แล้วยมยัยเปียซามุ้ยเอาอ่ะกระสับสำรับเนี่ยได้โจชิดกาแฟกระเตียวคือควันในเชนกูเมาดับมุ้ยดับปีดับใบเอ้ยการจับกูแบบนั้นอ่ะชมนั่งทำไม่การจับกูแบบนั้นคือเฟ
ธอเอาไปเชียร์ไปพิบก่อทะเลได้ก่อทะเลได้กิจับกู้ก็กิจับกู้ผมบุญดับผมบุญดับผมบุญดับบันไดทางกับรถนั่งออกมาเบอร์โตขึ้นนี่ก็ผมบุญดับดับดับผมไปดับผมเปิลอ้อยดับผมไปดับเปิลดับผมบุญแน่นั่นไงวิอ้อยเมื่อสกทายยกมันสกทีให้นั่งเสื้อใหญ่อ่ะบ่าคือระเบียบปนังไงได้เนี่ยมือต้องไปเด็กหล่อมือปนไตยืงคนไหนเจ๋งเมาเออต่อดับไปต่อดับปีดับมวยไปคลาดมีเนี่ยรองเตี้ยจังต่อประชาชนาลังวิงต่อประชาชนาลังวิงบ่าให้กูคลาดอลามลายเนี่ยเนี่ยเล่นประดาดังไงเก็บราเปียลามลายเวียนเต้าจริงจังไงจังส่งประชาชนาลังวิงยมกระทาเนี่ยแต่เปียปอนต่างอ่ะยมมันยัยสำดาวแต่ท่านในตัวตัวเต้คือยมยัยเนี่ยเปียปอนขนมลูกก็มีนคลับประดาลมีนครูปังวักมีนกีฬาโก้ต่อปังเรื่องสมาธิเพียบครูนายให้ไวเธอไหมไวออสมาธิเพียบไวเต้าเอาเกี่ยวชัดได้หรอมเบอร์ไวขวัญอ่ะไวเล่นแต่ได้ไม่จะเถื่อกีฬาโก้ประดาลขมายโยสไอเด้บ่าไม่จะเถื่อไอเด้แม่กราลีสกสบายที่บางบาสกสบายให้ฉันให้เวียต่อไปยังไหวจังบ้านจะนัวไม่เมียนไปไงฮะให้อะไรยงเคยไงบุกยงยงมัดเวียดำไล่เลยไอ้เด็กยงเวียดำไล่เลยการมือตามเฟซบุ๊กบอกการนาการมือตามเฟซบุ๊กเถอะเจ้าคอยคือช่อมเชื่อทำไปชีพไปเพี้ยทะเลผัวแฟนยังตามเฟซบุ๊กผู้ชายโดยเด็กช่อมเยอะจังอะสถานีตัวคล้าไล่ดอกกูไอ้ยายจอบติดอัดเลือกปรามรอยเนี่ยเด็กอัดเลือกปรามรอยเนี่ยเด็กจังยังมือลางไว้ก็ลองเมาส์ท่านี้ตัวเพียนอันไว้เปิดสมัยทับบงใหญ่เต๋อไว้เดินน้ำสายกับวัดเมียกาบีกโลฮามเปิลคือเพียนอันเมียนเนี่ยมือเราโหดดับประมุ่ยเค้กละบ่าดับประมุ่ยเค้กละเนงสมน้อยกู้ไปเซ่บ่าตะกันได้จับอันได้ไปเต้าจะซ้ำไงแต่จับอันได้ไปซ้ำไงยงก็ยมเปียกลากก็ยมมาบานมือได้ปริมาณยึดตรวจจับยมนะบาดปริมาณก็ท่ารถรถดีอัมก็ท่าทุนพนัดชูบจมวยหนึ่งเอ็มรันบานโอ้ถูกประชุบตอนบานนี่เอ็มรันนะมันกู้มาไว้ห้ามเปิลเลยกู้ไว้หกสับตึกบ่ากู้ไว้หกสับตึกผู้ห้ามเปิลบ่าบาดเรากู้บ่าเลยบ่าเรากู้เลยบุกวัดบ่าบาก็ได้สังคมนำไม่นากดในเย่เตาคลังครับผมบาออกคนฉันสำหรับฉันก็ทากู้แต่ยกบอร์เต้ได้เนื้อขนมสก๊อตแล้วนี่มีบอร์เต้มาจำนวนก็กระปงหัดบาจะมีสู้บังเรียกก็ทาไอมิสเพียนอันบาดวงย่อมก็นักประดาดูที่นี่บังโอ้ยแล้วมันนั่งเธอมาเย่มันจังได้สายได้ยืมอันเป็นสปอนเซอร์บาแล้วย่อมปีสกทีนังเสียยาหยกมั้งสำหรับฉันประดาไทยช่วงวิพีกับบ้านตั้งได้ถ้าการเอาเป็นตู้เบียบไหมยะปัตตาเองยังมือเต้าก็ซ้อมร่มไหมปนังซ้อมร่มยืนแข็งเก่งซ้อมร่มไหมสกที่กอดอัดเสือบกกอดเสือบกยมจันเรกตาเต้าบองธนาลอมือให้กู้ได้เต้าจะให้อย่างแล้วเนี่ยยมเห็นยัยเบียซ่ามามาเตี้ยคนขมายทัดมาดอต่ำหน้าการนี่ฮะก็ชี้จมในทงมวยหรือเปล่าสปอนเซอร์ได้ก็ชื่อจำนายทุ่มมวยรับสปอนเซอร์ได้บ้านนี้ดัดสปอนเซอร์ช่วยไอ้คนขมายตะมุกไอ้บอลตายอ่ำลงไปนี่ก็สปอนเซอร์คลาสติ้งปังอ่ะคนขมายได้สถานีตัวคลาสกอดจ้องจับเนี่ยขมายไว้อ่ะธนาไว้เนี่ยกะโลสายปรามสายผมไว้เอาไว้เนี่ยผัวขึ้นแต่ละอ้อมือจับตื้อเก้มันเอาไอ้เก้มันเอาไอ้เก้ท่าอัดไว้อัดได้ให้ขยำดังเรื่องขยำออกคนนั่นยัยจังขยำนักออกคนไอซ์ไอเมนเทนเป้ดขยำจับกูไอซ์ไอมันได้ปากไก่ท่าโอนาดักกีฬาก็ทำไมมีนตายใหญ่ท่าด่าตือสมนับด่าตือจังยิงโจด่าจึงอะไรกันนะไปเชียงเชียงมองด่าตือไอ้สายกดโจจัดขนาดกดคืนกาประดับประดาบอยยงกดเป็นจัดให้กดยุลไปเรื่องนั้นบาดประตูใบเชี่ยแล้วไอ้สายไล่เงินประดาจะมวยยืงก็ได้เป็นไอ้สายอันเงินเตาอบทำปองนาเซิงเตตี้บันในท่ากดยุลเรื่องนั้นให้สังคมท่าไอ้สายเมาเวงยังจังบ่าบ่าจังก็โดยสายสปอนเซอร์ได้แต่สปอนเซอร์นั่งปังอ่ะตามปัดเนี่ยเรียบจังการวิธีตัวตัวในขนมซกบ่าลูกคนจะนี้ก็ทัศนาคนขมายบ่าสถานีตัวตัวในขนมซกว่าเนี่ยเรียบจังการวิธีประดาละกดหัวตะพิยุลก็ปัตย์เปย์แต่กดสนาลังดะเปย์คลาสสปอนเซอร์มันไอ้กระเพียบให้สู้ตะดาสายปรามสายผมไปหามวยเนี่ยกลัวโต๊ะเนี่ยได้ขมายได้ขมายกับปุ้งแต่ปิ้งไวเหมือนเดิมเนี่ย
ล้อปนน่าวิจุยคนขมายปนน่าปนไตสปอนเซอร์คลักกึมบ้านนี่ก็ตับไปยาวตัวขลุ่นก็ตับไปยาวตัวขลุ่นเฮียนยัยยังมองให้สปอนเซอร์ครั้งกับครั้งมาจังมันอัดสปอนเซอร์ทำไมมาวิ่งจังก็ตับไปยาวตัวขลุ่นอันนี้ก็ตับยาวรวมคนขมายเลยอัดอัดอันนี้บางคนกวาดเกิดไปย้ายรวมคนมากวาดเตาสตับเนี่ยเรียบจำการวิธีเตาสตับประมอเตอร์เตาสตับประยูเซอร์ฐานแน่เพื่อนจะคนมาแต่มกอ่ะให้ขย่มยัยมาลองมาลองเทียดเนี่ยเรียบจำการวิธีปตาคนไปกดหัวแต่ไปโยนเรื่องนั่งปนตายเปรักกวาดไปโยนเกมันสตับกวาดยำชื่นจังกวาดไปโยนเกมสตับกวาดแล้วสาวไปสายปรามสายใบหามวยไม่อ่ะถ้าบุญกูนึกดักขมิ้นไม่อ่ะมากูจะดักเขาไว้จำเมื่อรอเมื่อปนายำเห็นยัยให้เนี่ยเมื่อประกาศจะเจริญมันโดยหัวไงเดี๋ยวหัวไงที่เวียดนามเราจับดำอ่ะแล้วยมเมื่อเคยดอลแล้วมั้งดอลแล้วมั้งตัวเล็กเนี่ยจับดำแล้วโฮดสถานีตัวคละสถานีตัวคละอดมินกรรมที่ชวนคนนี้เดียดก็อดมินอเมอร์เดียดจังมันหายหยับจนนักนั่งเบอร์สปอนเซอร์มันช่วยยุลดีมันเติมมุกดีสปอนเซอร์มันช่วยยุลคือมันเติมมุกดีไปโอเคให้ยมใหญ่ปนเนี่ยยมชื่อทำเย็นเนี่ยครั้งยมจะได้ทีมเซสปอนเซอร์ให้กีฬาโก้มาจำนวนก็มันสบายเจ็ดนักยมได้ปนแต่ปนโอนบ่ามันสบายเจ็ดนักยมเป็นนี่แก่ปนโอนอาจเป็นหลักเพียบเติมมุกเตี้ยปนเบอร์มันสบายเจ็ดจมูกยมเป็นนี่ปนโอนจีเซเลนได้คือปนโอนมันสังคมแต่เติมมุกเตี้ยเนี่ยบองรีกอดคอมปรังอ่ะเนี่ยกอดเนี่ยบองรีกอดท้ากอดนังรีบจำเปลี่ยนอากูมาคุณขมายบักวัดกะโลสายปรามสายใบออคุณเรียกอันนั่งไงเด็กยมจังบานขยมก็จังเฟื่อจังนาปันเราอย่าอัดเลยบาพันสุเพียวกราคาจำนวนเก้าสับปีปวนกีไว้มันได้ยุกยลได้หายละอมือเตี้ยบัดนั่งไงอันแล้วนี่ตั้งบองทอนตั้งโอนทอตั้งมัดเพะปันใต้ขยมก็ทรมปราบได้ยมทรมย้ายคลาดได้ถ้าไปยังจับกูบ่อายสัวตื้อไว้ขณีอัดบ่อัดไว้ขณีที่บัดจับที่ไอ้เบอร์เกลาก็มันไวขึ้นเนี่ยนั่งจับเธอไอ้ดิไอ้สัวแต่แล้วคนยมมันคนขมายดูขึ้นเนี่ยเกลาก็ขมายไวดูขึ้นเนี่ยให้ได้บันล้างดอลเช็ดดอกผมมวยเคโดยสารแต่กี้จับอารมณ์เบอร์ยื่นเรียกแต่ได้ได้กี้ไม่จับอารมณ์ชันรัตนาบอกสำนักยัยตรังนะได้จอมตัวบองมาไปคลายยมยัยตรังเช็ดตันเนี่ยช่วยเช็ดเฟซบุ๊กมาจำนวนที่ปนยมยัยเขาเช็ดกี้ชั้นปนแต่ฟื้นไม่บ่าวมันยัยอันมีแนงยัยบ่าวมันยัยอันมีแนงยัยไอ้ยังถือการภายในยังใหญ่ตั้งบิดขมิ้นบานไอ้มาเว้นเต้บิดบานแต่คนขมายบางยังรีจมร้านเต้ปีปอนมาเพย์มวยน่ะบ่าตือไวนู่เวียดนามประมาณใครเดียดใครดำมวยน่ะประสันแบบโควิดอัดปังฮะน่ะไอ้ปีปอนเพย์ไปมาดอกขมายอ่ะให้บางยังไวระเบียบนั่งจองบานไม่ได้แม่นสมัยจีพีกดบ่าออกคนปรดามาโชอาร์ตสปอร์ตบองออกคนจานออกคนปริมัดแต่คอนโทรให้ออกคนปริมัดแต่โชรูมเอาอยู่บอลเปย์คลาการเลือกลางบอกย่อมแม่นบานในทัดเต้ามาร้อยไปร้อยเต้ก็ปัตย์ยังเต้าโรคพลอยมวยดังใบช่วยเนี่ยเบื่อยังเคยด่านั่งเขาให้ยังมันช่วยยังยิ่งเนื้อแต่ได้ละบ่าขมายใบบะสามกีสลับขมายสามกีรัววีเนื้อขมายยังไปจับกูวีโยกปะปุจะทุ่มแมนบองตากีบานไปยาวอีกละมันนั่นไปคลักกับความปรังเรียบจะงอไปเนี่ยเรียบประดาลงชื่อขบาจะงอไปปันตายไปเบาไว้กับละก้อครูนายนึงกับละก้อครูนายนึงก็ชักวัดรัตนาขยมคอนโทรลคอนชานเวนเชอร์เรตนิจิตรวาไฮบองคอนโทรลคณะไฟคุ้มเด็กคุณสกทีเดย์ไฮบองเปิลสไมล์กิลิ่งเฟซบุ๊กกิสควอเนียวไวยกลุยแหล่แหล่บองนั่งให้ตะลางไวโดนห่วงไงมาบอร์เตมือดิมาเยอะในไทยอันเป็นประดาเลยแม่ปีมาเซลมันนั่งกู้จีเปเปอร์เลียบ้าติดมดเนี่ยกู้จีเปเปอร์เลียดอจาระบกุลมวยไทยอ่ะได้เกย์จับดาวยิ่งตาสักไรทำไมบอมวยไทยลางเวงแต่ไงเสาเมนไวโพลิกใบเงาติดไวน์โพลิกเปิลหนึ่งอัมรินปอกช่องสามสามสิบสี่ปอกสามสิบบุญอัมรินอันนี้ก็ได้ยุกคนมวยไทยมาเกี่ยมีนั่นให้เมื่อตึ๊กก็จับดาวถวยก็เมียนสันตู้ต้องมองเกี่ยวไว้เสาเมนไวยกสายวัดมวยปอมเปิลบ่ยังยังเรียบแต่เพย์ยังเรียบเมื่อตึ๊กอย่างนั้นเก๋กีฬาโกเก๋เกี่ยมีนจุ่มเรือชราอันตู้สกอลยังแต่ยังกึศหาเกิดดอนจนนั้นนั่งให้สมาคมกีฬาประดาโอ้ต้องช่วยช่วยกึศขึ้นนี่คลาสเตอร์บ้องอ่ะดังคลาหานาวรัฐาบัตินปมมองแต่มวยไว้บุญปอกเอาดิเรื่องไว้ต่นาคเนี่ยปอกเนื้อสกไทยก็เกมเมียนจังได้บากก็เมียนจังได้สกที่ยกมึงคังครุนไอ้ดาวกับวีกบาลมิเชลก็ดังตะกอดใจไง
ก็ดังกอดจังตาเย็นได้สุขที่ก็ดังจังให้ใบใบถมเทียดมันจะมันทางการประกวดจุ่มเงินประกวดอะไรได้สำหรับพี่น้องตัวจะบานโซซากรามเวนไอบ้องเกล้าก็คลาลังยกหมอกแต่ปลายตะเคียนดิบ่มาแค่ไว้บุญดองมาแค่เมียนปรามมาติดไว้ปรามดองจังไว้ใส่ล้อมือบ่ไว้คลาดใบอยากติดกราไว้อากาศนะจังไงจมน้อยนั่งยมเย่ชราเลือดชราสายยมเย่หลังจังริดหมดให้ปันเทอมัดเออเนื้อแต่งจังรูปโบราณก็ท่าบันดอยบันดอยตื้อยูยูตื้อสกอลกุนขมาให้สุนาบองสุสไดบองอีกทีเถอะคุณอ่อนแวนคำที่ประดาสับไงช่วยเอาเกล้าก็เมียนชีพิบตุนที่ปันตายกุนขมาให้มันริจมรานบ่าริจมรานตั้งเหมือนแต่ zoom มาสมโนอองสำลับเกล้าก็ชมคืนโบราณนั่งเอามรันลังดังแต่วัยบัดบัดออดปาดเดโปเชอร์กงจับรางรับผู้วิศวกรประจำสมัยโควิดเย็นในนาสดบนที่เทือนเทราวงวิชัยบ้างบันดาลมาเจอเทือนริชนีบ้องเยตราบ้องไฮยุลไวมันหล่อเมื่อเทบ่าวคนบ้องมาเคเอควัดจันจงตะบุญบาเตียงนั่งปีกูนะประมาทกับเพลย์ตามดานเพย์เกลาเดลีคิมรดีรดีสกบายอนขมายืงอ่ะแล้วไว้สหามน่าไว้หลังขยมเลงเศร้าเฮียนจำนายเปลือยมือนังไงระดีโดยมาแย่งโดยตายลิงใจเรื่องประดาลรนวลนังไฮบองเต้าบ่าเปิลสมัยบ่ายืงสควอคเนียกลมไว้ละอ้อจีจิงบ่นังไงตามปะเปย์กิจับกู้ยังซัวเกตได้ตะเปย์จับกะบองยังมาไปเพียบจังมองเนี่ยเพียบโดยเพียบบนสุธีจังมองโดยบนสุธีนังเบิร์ดสังคมยังทายยังมาไปนี่เลยบ่าเพียบจังพี่นั้นจับกู้กีฬาก็สราแต่ไว้ละอ้อคุณมากุศลปองสมัติจังเอาเมียนสายกับวัฒนาบาดบ้องเนี่ยบองปองสมัตินี่ก็โดยเชี่ยการมุ่นโดยกอดทลอบเธอครูในนี่ฮะกอดทลอบจับกูจับไอ้เนื้อบาดบ้องเยอะเนี่ยบาดสมเด็จไอ้พนมบ้องแล้วนั่งบ้องจับกูเตะดอดจานรถตอนนั้นยมโชว์ชัดบ้องสำนอมยีเปลบ้องยีบานออกก้นจันยันดีนาวียกแต่ลอยหนึ่งปริมัดกอดท่าสกสมัติปองมาเวลาก็เราก็มาขมายังบ่าวหมดคายประกุดมาดองหล่อตามเปิดใบดองมาคายมาดองเต้ปีดองขนมมาคายคือกรุบกรอนปันไตหนักลากกว่าทั้งบานลอยติ๊กไอ้ยังไงป้าช่วยดังนั้นตำรวจกาบอกกีเซ็งขึ้นเนี่ยคลานี้ล้างดังเดือดเฮ้ยบาดชมจันดาเพียก็ป้อมเหมือนกูนาด่ากูด่าได้ชูพเนตีกูด่าเชิงทำไมบานชะดันกําสูซี่กระดับเพียนั้นเป็นน้ำเป็นกำทีเป็นฉลามจอดบานรถดีอมกนากู้แต่เมียนการน้ำใส่กวัดดังแต่ล้อมือยกใส่กวัดตุกมือฝืไอ้บาขมีนการน้ำใส่กวัดใส่กวัดขมีนน้ำไหลเต้ยมชูชัดบุญสถีทองสกุลลังแต่วัยสกุลรถก็ทางมันสกุลรถเนี่ยปัญหาเลยลีชิงบองฝืดดำนาแต่นายมเมาตรังให้เมียนรถเหมือนดอลตรังให้เมียนรถด่าเชิงเต็กให้ก็ฝืดดำนาจึงทางกล่าวโรบายรถตักมุจันทานเต็กมิเชลคืนโซดบนที่บนบังฮอคังเกทาพักสราหายสมนิติธามวัดเต็ดพักบานปีไทยฮะดังนี้ก่อนบองโปรโอนสกเต็ดเจาะคางบองโปรมีไหนสกสบายระดีบองสกสบายอะไรดีวันแฟนกรอนแต่บองไลน์นี่เย้ขณีเรื่องประดานเลงซ้อเนี่ยมือชานเชียงเนี่ยลายกรรมที่ประดานทั้งตัวเตี้ยบางคนไอฉลามซอสตึงไกรสุสไรบองสำนับวงสไรบองพอสะพอนตนาให้สกัดชิงบอกพอสะพอนนะสกัดชิงอ่อนไวปีตัดมุนนี่ไวอย่างมวยนึงชิ้นห้องในบายอนกีฬาก็รอไงนี่อัดเสาไวล้อซ้อชุดมุนซูมาสมบองสมนับอัมรันผู้ทองแล้วคลังนับบัดคลังว่าสมนับบองนับยมจังไอ้กีฬาก็ของไอ้กำเละไก่เนี่ยปรับกวนโอเคออกก้นนายมกระทาได้ได้เทียดออกก้นช้านะยมสมใหญ่ตรมาปนังไอ้แต่เทียดเป็นกราฟไซต์ตามจากเพจเฟซบุ๊กกีฬาเดลี่บาเตียปีกู้นะบาดยังเดินละในปีตรังตรังอะให้ไม่ได้มากู้ให้นั่งตรังบองชมามากู้นะบาดให้อัดเอาไปเหมือนยังข้อค้านนั่งไงนั่งยังมาปีเนี่ยคือเบอร์มาต้อนยมแต่ลายตรังบองชมานะออกก้นฉีบเรียออกก้นไปเหมือนยังให้คอมเพลตช่วยเต็งสายสมาร์ทสปีโรนะบักยมให้กระโดดเจียตายสำหรับเรื่องบักยมพ่องเลยตัวซับโซนดำมุ้ยผมบุญจัดผมเปิลมารอยมาภายใบโซนดำมุ้ยผมบุญจัดผมเปิลมารอยมาภายใบเลยนี่ก็สำหรับแต่ต้องซับไซด์ปฏิจกรรมในเกล้าเดลีได้ให้ออกก้นเอาวิ่งปีประมาณใบบางปอนยังจังชกมือปากกับเขาเชิงเตาวิ่งปีใบเลยตัวซับเมียนยังไงบอกอัดเต้
คือช่วยช่วยโจลิงติดจัดยมดรับลิงไอบอมโอนเยอะบาทออกคนในขนมกาบไซน์ในขนมเพลสำนับสปอนเนอร์ออกคนจะไปเรียบ